पुरा दसरा कटवारा मजा वाटताय महागुने रेला रे रेला హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం లైక్ చేయండి ఫ్రెండ్స్, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకు నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్, మీడియా, మీ ఫొటోస్ యాడ్ చేసుకోండి. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా కొంచెం స్కిప్ చేయకుండా వీడియోని చూడండి, అప్పుడే మీకు అర్థమవుతుంది ఫ్రెండ్స్. సో ఇలా ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 by 1 మొత్తం టోటల్ ఫొటోస్ యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ముందుగా ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఈ ఫస్ట్ ఎఫెక్ట్ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేయాలి. ఫస్ట్ ఫోటోని, ఈ ఫోటోని ట్యాప్ చేసి పేస్ట్ చేసుకోండి. పేస్ట్ ఈ ఒక్క ఫోటోకి మాత్రమే. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఫ్రెండ్స్, ఇప్పటి నుంచి 2 ఫొటోస్ వస్తాయి. ముందుగా ఒక ఫోటోని యాడ్ చేసుకోవాలి, మళ్ళీ 2 ఫొటోస్ మాత్రమే వస్తాయి. ఫస్ట్ ఈ ఫోటోని పేస్ట్ చేసుకోండి. పేస్ట్, సెకండ్ ఫోటో పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసి ఇప్పుడు 3వ ఫోటో, 4వ ఫోటో నుంచి 2 ఫొటోస్ యాడ్ చేసుకోవాలి ఫ్రెండ్స్. ఇక్కడ నుంచి 2 ఫొటోస్ యాడ్ చేసి ఒక ఫోటోని వదిలేసేయాలి. సింపుల్ ప్రాసెస్. ఈ ఫోటోని వదిలేసి ఈ ఫోటో నుంచి మళ్ళీ పేస్ట్. ఇలా ఈ ఎఫెక్ట్ని 2 ఫొటోస్ యాడ్ చేసుకుంటూ చివరి దాకా ఒకటే ప్రాసెస్ కంటిన్యూగా ఇదే ఫాలో అవ్వండి. ఒక ఫోటోని వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. సో ఇలా మొత్తం ఫొటోస్ని ఇలా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో వదిలేసి 2 ఫొటోస్ని యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇలా కంటిన్యూ మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా సో అర్థమైంది కదా ఫ్రెండ్స్ నేను చెప్పింది. ఒక ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసి 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఇలా కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్. సో ఇలా మొత్తం ఈ ఎఫెక్ట్ 2 ఫొటోస్ యాడ్ చేసి కంప్లీట్ చేసుకోండి. కంప్లీట్ చేసి బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు లాస్ట్ ఫోటో, ఈ లాస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒక్కొక్క ఫోటో మాత్రమే మిగిలి ఉంటుంది ఫ్రెండ్స్. ఆ ఒక్కొక్క ఫోటోని యాడ్ చేసుకోండి. సో ఈ ఫోటో యాడ్ చేసుకున్నాం కదా. ఇప్పుడు ఈ ఫోటో ఉన్నది, ఈ ఫోటోని పేస్ట్ 3వ ఫోటో నుంచి స్టార్ట్. ఇక్కడ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో, 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో. ఇలా కంటిన్యూగా ఎన్ని ఫొటోస్ ఉంటే అన్ని ఫొటోస్ లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. కంటిన్యూగా 2 ఫొటోస్ వదిలేసి ఒక ఫోటోని పేస్ట్ చేయాలి, 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేయాలి. కొంచెం ల్యాగ్ అవుతుంది ఫ్రెండ్స్, మంచిగా మెల్లగా చేసుకోండి, లేదంటే వేరే వేరే ఎఫెక్ట్లు వస్తాయి. సో ఇలా ఒక్కొక్క ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా కంప్లీట్ చేసుకోండి. సో మొత్తం కంప్లీట్ చేసేస్తే ఆల్మోస్ట్ వీడియో
కంప్లీట్ అయిపోయినట్టే. సో ఫ్రెండ్స్, నేను చెప్పింది అర్థమైంది అని అనుకుంటున్నా. సో వీడియో నచ్చితే మాకు చేయడం మర్చిపోకండి. వీడియో లైక్ చేసి, కామెంట్ చేసి అండ్ సబ్స్క్రైబ్ చేసుకోండి. చూసి వెళ్ళిపోకుండా లైక్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి నా కోసం. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.